ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. 1447 ވަނަ އަހަރު އަޟްޙާ ޢީދަށް ތައްޔާރުވުމުގެ ގޮތުން ކައުންސިލުން އިސްނަގައިގެން މިފަހަރުވެސް މި ޢީދުގަ ތަފާތު ގިނަ ކުޅިވަރުތަކަކާ އަދި ސަގާފީ އެތައް ހަރަކާތްތަކެއް މި ޢީދުގަ ކުރިޔަށް ގެންދިއުމަށް ހަމަޖެހިފައިވޭ. އެގޮތުން މިއަދު މި ކުރިޔަށް ގެންދަނީ ޢީދުގެ ބޮޑު ކޭމަށް ބޭނުންވާ ތަކެތި އެއްކުރުމުގެ ހަރަކާތް. މި ހަރަކާތްތަކަކީ ރަށުތެރެއަށް ހުޅުވާލެވިގެން ނޯޓު ކުރެވިފައިވާ ކެއުންތަކަށް ބޭނުންވާ ސާމާނު، ކައުންސިލުން ދޭން ނިންމާފައިވާ ސާމާނު ދިނުމަށްޓަކާ އެ ބޭނުންވާ ތަކެތި އެއްކުރުމަށް މިއަދު މި ގެންދާ ހަރަކާތެއް. މި ހަރަކާތްތަކުގެ ބޭނުމަކީ ކައުންސިލުން އެ ކެއުންތަކަށް ދޭން ނިންމާފައިވާ ގަބުޅިޔާ، ކާއްޓާ އަދި މިނޫން ވެސް ތަފާތު ތަކެތި ދިނުމަށްޓަކާ ތަކެތި އެއްކުރުމަށް މިއަދު ގެންދާ ހަރަކާތެއް. މި ހަރަކާތް މިއަދު ކުރިޔަށް މި ގެންދަނީ ޢީދުގެ ހަރަކާތެއް ގޮތުގަ. ދެން ޢީދުގެ ބޮޑު ކެއުމަކީ ރަށުގެ އެކިއެކި ފަރާތްތަކުން ކައުންސިލުން ހުޅުވާލައިގެން ނޯޓު ކުރެވިފައިވާ ކެއުންތަކަށް އަޅުގަނޑުމެން ކައުންސިލު ފަރާތުން ދޭ ތަކެތި. މި ތަކެތި ހަވާލުކުރުމަށް ނިންމާފަ ވާނީ މި މަހު 24 ވަނަ ދުވަހު. އެ ދުވަހުގަ ކޭންތައް ނޯޓުކޮށްފައިވާ ފަރާތްތަކަށް އަޅުގަނޑުމެން ކައުންސިލުން ދޭން ނިންމާފައިވާ ތަކެތި ރަސްމީކޮށް އެ ކޭންތަކަށް ހަވާލު ކުރެވިގެން ދާނެ. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ އެކުވެރިކަމާ އަދި ކުރީގެ އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނަށް ހަމަޔަށް ގެނެސްދީފާ ސަގާފީ ގޮތްތައް މި ޢީދުގަ ހިމެނުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ބޭނުމެއް. މި ކަންކަމަކީ އަޅުގަނޑުމެންގެ ކުރިޔަށް މިއޮތް ޖީލުތަކަށް ގެނެސްދިނުމަށްޓަކާ މިހާރު އަޅުގަނޑުމެން ކުރިޔަށް މިގެންދާ ހަރަކާތެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ޢީދުގަ ކުރިޔަށް ގެންދަން ނިންމާފައިވާ ހަރަކާތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މިހާރު ވާ ޢީދަށް ގޮވުން މި ހަރަކާތް ނިމިފަ. މީ ޢީދަށް ތައްޔާރުވުމުގެ ގޮތުން ރަށުގެ އިސް ވެރިން އިސްނަގައިގެން އަޅުގަނޑުމެން ކައުންސިލަށް އައިސް ހުއްދައިން އެދި ހަރަކާތެއް ގޮތުގަ އަޅުގަނޑުމެން ޢީދު ހަރަކާތް ވާނީ ކުރިޔަށް ގެންގޮއްސަ. މި ޢީދުގަ ޢީދު ބޮޑު ޖެހުމާ އަދި އަންހެން ފިރިހެން ދަފިނެގުމާ އަދި ނެރުމުގެ ގިނަ ހަރަކާތްތަކެއް ވެސް ހިމެނިފަ ވާނެ. ޢީދުގެ ބޮޑު ކޭމާ އަދި ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން ހިންގޭ ކުޑަކުދިންގެ ހަވީރާ އަދި ވާދެމުމާ އަދި ފަތްކުރިޔާ އަދި މިނޫން ފައިންގެ ތަޅާ ފަދަ ބައިވަރު ކުޅިވަރުތައް އަޅުގަނޑުމެން މި ޢީދުގަ ހިމަނާފަ ވާނެ. 1447 ވަނަ އަހަރު އަޟްޙާ ޢީދު ބޮޑު ޢީދު ފާހަގަކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދާއިރާތަކުންނާ އަދި ރަށުގެ ރައްޔިތުންގެ ފަރާތުން މި ޢީދު ފުރިހަމަ ޢީދު އަދި ފޯރިގަދަ ޢީދަކަށް ހެދުމަށްޓަކާ އެފަރާތްތަކުން އަޅުގަނޑުމެން ކައުންސިލަށް ވެދެއްވާ އެއްބާރުލުމަށްޓަކާ އެފަރާތްތަކަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ރައްދުކޮށްލަން.